అందరికీ నమస్కారం. ఎలా ఉన్నారు? తెలిసిన వాళ్ళు పిలిస్తే లలిత సహస్రనామ పారాయణానికి వెళ్తున్నాము. ఈ అమ్మవారి పటాన్ని చూసారా, ఎంత చక్కగా ఉన్నారో. నాకైతే చాలా బాగా నచ్చేసింది. అమ్మవారిని చూస్తూ ఉండిపోయాను. మేమైతే లలిత సహస్రనామం, లింగాష్టకం, హనుమాన్ చాలీస పారాయణం చేసుకున్నాము. ఇండియాలో కూడా ఎప్పుడూ వెళ్ళలేదండి ఇలా పారాయణానికి. చాలా ఆనందంగా అనిపించింది. శ్రీమాత్రే నమః. విశ్వాదికా వేద వేద్యా విద్యా విజయాసిని విధాత్రి వేద జనని విష్ణు మాయా విలాసిని క్షేత్రస్వరూపా క్షేత్రేసి క్షేత్ర క్షేత్ర ప్రణమామి సదా శివలింగం సర్వసుగంధ సులేపితలింగం బుద్ధి వివర్ధన కారణలింగం సిద్ధసురాసురవందితలింగం తత్ప్రణమామి సదా శివలింగం అనంతమహామణిభూషితలింగం ఫణిపతివేష్టితశోభితలింగం దక్షసుయజ్ఞవినాశనలింగం తత్ప్రణమామి సదా శివలింగం కాననకుండలకుంచితకేశా ఆద్వజ్రరుపజావిరాజే కాందే మూంజజనేవూచాతే శంకర సువన కేసరీ నందన తేజ ప్రతాప మహాజగవందన విద్యావాన గుణీయతి చాతుర రామ కాజ కరివే కో ఆతుర ప్రభు చరిత్ర సునివే కో రసియా రామ లఖన సీతా మను పసియా సూక్ష్మ రూప ధరి సియహి దిఖావా వికట రూప ధరి లంక జరావా భీమ రూప ధరి అసుర.